好，跟住 practice paper 嘅第4題，咁咧而家就話個 cost 係360蚊啦，咁跟住有個 discount 就係20%，跟住咧 percentage profit 係30%，咁問 mark price 嘅。好，都係寫翻個 CMS 嗰幅圖先，咁逐個 mark 翻啦。cost 係360，跟住個 discount 咧就係減20%，咁即係 mark price 同 selling price 之間係減20%啦。跟住 percentage profit 咧就係呢一度，就係加30%嘅。咁而家問個 mark price 係幾多？OK， 咁呢一幅圖入邊咧，其實咧我係知道 cost 知道個 profit 嘅 percent 咧，其實可以計咗呢一個叫做 selling price 先嘅。咁所以第一步咧，我係不如計咗 selling price 先啦。咁就咧360就乘翻咧1加30%。OK， 咁跟住咧，如果呢個 selling price 都計到嘅時候咧，其實可以計埋個 mark price 㗎啦。咁即係咧 mark price 咧一係乘翻1減20%，就係個 selling price 啊嘛。係啦，咁所以咧，如果你係代翻落去嘅話咧，就個 mark price 乘翻1減20%，就等於咧360乘翻1加30% 㗎啦。係啦，咁你基本上調一調位咧，就揾到嗰個 mark price 㗎啦。咁個 mark price 咧叫做咧585蚊，咁就解決咗呢一題㗎啦。